一，阿爸。二，阿姆。三，阿哥。四，阿嫂。五，阿姊。六，姊丈。 厥姊正結婚，喊姊丈還喊毋慣嘴。 七，老弟。八，老妹。九，阿公。10，阿婆。11，姐公。12，姐婆。13，姊妹。 佢兩姊妹係雙胞卵。 14，兄弟。佢兩兄弟差10歲。15，爺哀，父母，爺娘。有孝爺哀。16，倈仔。17，妹仔。18，兩公婆。該兩公婆當相好。19，後生人，後生仔。後生人愛較拚鬥仔。20，老人家。老人家盡驚呆。21，男仔人。男仔人愛有責任感。22，細阿妹。23，細阿姊仔。做得請問該隻細阿姊仔？24，細阿哥仔。班肚係一個細阿哥仔。